నమస్కారం. టీవీ ఛానల్స్లో చర్చా వేదికలు ఆరోగ్యవంతమైన చర్చకి, అర్థవంతమైన చర్చకి వేదికగా ఉండాలి కానీ ఉన్మాదానికి, ఉగ్రవాదానికి పరాకాష్ఠగా ఉండకూడదు. మరి టీవీ ఛానల్స్ ఏం చేస్తుందంటే టీఆర్పీ రేటింగ్ పెంచుకోవడం కోసం మేధావుల్ని, విజ్ఞానవంతుల్ని, సంయమనం పాటించే వాళ్ళని, చిత్తశుద్ధి కలిగే వాళ్ళని పిలవకుండా ఉన్మాదుల్ని, కులపిచ్చోళ్ళని, మతపిచ్చోళ్ళని, ఇలాంటి వాళ్ళని అంటే డిబేట్స్లో కొట్టుకునే వాళ్ళని, తన్నుకునే వాళ్ళని, తగులాడుకునే వాళ్ళని, తిట్టుకునే వాళ్ళని వీళ్ళని పిలిచి వాళ్ళ టీఆర్పీ రేటింగ్ పెంచుకోవడం కోసం, దాన్ని జనాలు చూడడం కోసం ఎక్కడన్నా ఒక డిబేట్లో అర్థవంతమైన చర్చ, పద్ధతిగా చర్చ జరుగుతుందంటే ఏముండదు. చర్చ చేసేవాళ్ళు అట్లున్నారు, చర్చలో పాల్గొనే వాళ్ళు కూడా అట్టే తయారవుతున్నారు. ఎవరైనా మేధావులు పిలిచారు పద్ధతిగా, అసలు జనాలు కూడా అప్పుడే అర్థమవుతుంది. వాళ్ళు ఏం మాట్లాడుకుంటున్నారు అనేది జనాలకు అర్థం కావాలంటే వాళ్ళు ఇచ్చే వివరణ కానీ, ఆ సబ్జెక్ట్ మీద మాట్లాడే మాటలు కానీ పద్ధతిగా ఉండాలి, ఓపికతో చెప్పాలి. కానీ టీవీ ఛానల్ అసలు కావాల్సింది ఈరోజు అది కాదు. జనాలకు అర్థమయ్యే భాషలో చెప్పేవాళ్ళు కాదు, జనాలకు అర్థమయ్యే భాషలో తిట్టుకునే వాళ్ళు కావాలి. అలాంటి వాళ్ళని పిలుస్తున్నారు. ఈ మొన్నటిదాకా తిట్టుకునే వాళ్ళు నిన్న ఏబిఎన్ డిబేట్లో ఒక సంఘటన జరిగింది. బీజేపీ నేత విష్ణువర్ధన్ రెడ్డిపై అమరావతి ఉద్యమ నేత శ్రీనివాసరావు అంట ఆయన చెప్తూ దాడి చేయడం జరిగింది. అంటే ఇది పరాకాష్ట. మొన్నటిదాకా ఒక ఉన్మాద చర్యలాగా ఉండేవి టీవీ డిబేట్స్, ఇప్పుడు ఇది పరాకాష్ట చేరి చెప్పులతో కొట్టుకోవడానికి వరకు పోయింది. ఇంక భవిష్యత్తులో ఇలాంటి డిబేట్లో ఇంకా కొంచెం ముందుకు పోతే కత్తులతో పొడుచుకున్న ఆశ్చర్యం లేదు. ఈ డిబేట్ పెట్టడం కూడా ఇందుకోసం పెడుతున్నట్లుగా ఉంది, కానీ తనుకోండి తల పోసుకోండి అన్నట్లు. ఒరే ప్రజలకు ఏం కావాలి? టీవీ చూసే వాళ్ళకి ఏ సబ్జెక్ట్ కావాలి? అసలు జరిగిన ఇష్యూ మీద ఏం చెప్తే వాళ్ళకి అర్థమవుతుంది. ఈ తరహాలో అసలు డిబేట్లే జరగటం లేదు. వచ్చిన వాళ్ళు ఎంతగా తిట్టుకుంటే, ఎంతగా దనుకుంటే అంతగా మా టీఆర్పీ రేటింగ్ పెరుగుతుంది అనే కోణంలోనే అన్ని టీవీ ఛానల్స్, దాదాపు అన్ని టీవీ ఛానల్స్ కూడా ఇదే విధంగా పెడుతున్నాయి. నిన్న జరిగిన ఏబిఎన్లో జరిగిన సంఘటన చాలా దురదృష్టకరం. సంస్కారం ఉన్నవాళ్ళు, పద్ధతి అయిన వాళ్ళు ఓకే చర్చ అన్నాక ఉద్రిక్తంగా పోతుంటే వాదోపవాదాలు పెరుగుతుంటాయి. సమయంతో మాట్లాడాలి, సమయంలో తిప్పుకొట్టాలి. అర్థవంతమైన మీ చర్చల ద్వారా దాన్ని అవతలాడు వాదాన్ని మీరు ఎదుర్కోవాలి. అంతేగాని చెప్పులతో కొట్టుకోవడానికి మీరు పోవడం ఎందుకు? చర్చా వేదికల్లో పోవడం ఎందుకు? అసలు ఇదేం సంస్కారము? వీళ్ళేం ఉద్యమ నేతలు, వీళ్ళేం నాయకులు, వీళ్ళేం రాజకీయ నాయకులు? ఇదే వీళ్ళు ఇచ్చే సంస్కారం, వీళ్ళు ప్రజలకు నేర్పించేది ఇదే. వీళ్ళ టీవీ ఛానల్స్ కూడా మరీ దగ్గులబాజీతనంగా, దుగ్గుప్సాకరంగా తయారయ్యాయి. ఈ టీవీ డిబేట్లు కూడా, టీవీ డిబేట్ నిర్వహించే వాళ్ళు కూడా అట్టే తయారయ్యారు. వాళ్ళ మైండ్లో ఉన్న పైత్యాన్ని అంతా జనాల మైండ్లోకి ఎక్కించాలన్న ఒక తపన తప్ప వాస్తవం ప్రజలకు అందించాలనే ఒక పారదర్శకత వాళ్ళలో లోపిస్తుంది. ఇలాంటి సంఘటనలు, ఇట్లాంటి డిబేట్ని అసలు పెట్టే కంటే కూడా వీటిని పూర్తిగా శాశ్వతంగా మూసేయడం మంచిది. అసలు ఈ డిబేట్ను నిర్వహించే వాళ్ళనే కాదు, వీటిలో పాల్గొని ఉన్మాద చర్యలు పాల్పడే వాళ్ళని కూడా పూర్తిగా ఇట్లాంటి డిబేట్స్ పాల్గొనకుండా నిషేధించాలి.